తోటి మీనా బూటా వస్తుంది సారీకి పైన కూడా చిన్న బోర్డర్ కింద బౌండ్ కంచి బోర్డర్ తోటి సారీ మొత్తం ఆల్ ఓవర్ బూటీ తోటి ఉంటుంది టిష్యూ పట్టు లాగా వస్తుంది చూడండి దీనిలో ఇది పల్లు సారీ మొత్తం డిజైన్ వస్తుంది ఇది బ్లౌజ్ కూడా మీకు వర్క్ బ్లౌజ్ వస్తుందండి వీవింగ్ డిఫరెంట్ బూటా వస్తుంది చూడండి తక్కువ రేంజ్ నుంచి హై రేంజ్ దాకా ఉంటుంది మనకి కలంకారీ ఐటమ్ డిఫరెంట్ గా ఉంటుంది బ్లౌజ్ కూడా కాంట్రాస్ట్ ఇలా డిజైన్స్ కలంకారీ వస్తాయి ఎలిఫెంట్ వస్తాయి పికాక్ వస్తాయి అన్ని డిఫరెంట్ డిఫరెంట్ డిజైన్లు వస్తాయి మనకు ఇందులో వచ్చేసి సిల్వర్ బోర్డర్ గోల్డ్ బూటా చిన్న చిన్న ఇది పల్లు అండి పల్లు బ్లౌజ్ సేమ్ ఉంటుందండి రిచ్ పల్లు రిచ్ బ్లౌజ్ వస్తుంది సీక్వెన్స్ వర్క్ తోటి ఉంటది ఇదండి పల్లో ఇది వస్తది టిష్యూ పల్లో వస్తది బ్లౌజ్ కూడా మనకు టిష్యూ తీసిచ్చాడు రింకిల్ షిఫాన్ జార్జెట్ సారీ మొత్తం వీవింగ్ వచ్చేసింది బోర్డర్ కూడా నీట్ గా వీవింగ్ తోటి ప్యాచ్ వచ్చేసిందండి గద్వాల్ పట్టులో కూడా ఇది గ్యాప్ బోర్డర్ వచ్చి కంచి బోర్డర్ వచ్చింది సారీ మొత్తం గోల్డ్ బుట్ట ఉంటది కంచి బోర్డర్ చూడండి ఇది కంచి బోర్డర్ డిఫరెంట్ గా వస్తుంది సారీ మొత్తం ఇలా వస్తుందండి సారీ మొత్తం ఇలా వస్తుంది మీకు दसरा संदर्भंग चाला वेरायटीज आफ कलेक्शन सो कोई सैंपल्स वीडियो शेयर चेयबोना अंड संध्या सिल्क्स अवसर लेकिन अंदर की तेस कदा मन की चला ओल्ड शॉप अंडी अंतका चला फेमस शॉप मन सिकंद्राबाद वील दर स्पेशालिटी एंटे मन मार्केट चूस वेरायटीज का डिफरेंट यूनिक कलेक्शन मन की दरकताई सारीस मन की डेली वेयर सारीस प्यूर पट्टू सारीस वर को अंड सारीस मन की आल वेरायटीज आफ लेडीज वेर कलेक्शन उठाई लाइक मन की कुर्तीस ड्रेस मेटीरियल रेडीमेड ड्रेसेस अंड मन की मैचिंग कलेक्शन अंटे सारी पेटिकोट सारी फॉल्स इलांट कलेक्शन मन की उठाएन सो इपड़े चाल कलेक्शन वचैई काबट्टी तक विजिटी दसरा टाइम में चला चला बिजी उ षाप मत मत वेरईटी उठाई सो मन वेस्कटे इंका बेस्ट लांग रेमो आनल पर्चे चयु टोटल हॉल सेल सिंगल पीसेस इवर मन बल्कि कोई सैट वैज मिनिमम 10,000 बिल चाहिए वीडियो कॉल फैसिलिटी अंड वीडियो प्राइसेस रिवील व्हाट्सएप कांटेक्ट होते अभी डिटेल्स चेप्पिस्तारु अंड वील शॉप मन सिकंद्राबाद मांकलम्मा टेंपल की बैक साइड लोकेशन लिंक डिस्क्रिप्शन तप्पकुंडा विजिट चेयंडी सो इंका आलस्य मत कलेक्शन उन्नाई वीडियो स्किप चूसिद्दाम पदंडी डेली वेयर सारी चूपिबोतुन्नानु न्यू कलेक्शन अंडी फेस्टिवल कलेक्शन डेली वेर शारी चूपना इधर डिफरेंट ऐटम अंडी चंदेरी काटन मन की कंच बॉर्डर वो हिंद की इधर बॉर्डर शारी मोतम कवर ब्लौज मन की डिफरेंट काटन वे बॉर्डर दींट कलर्स वे मन को डिफरेंट डिफरेंट वाई ऐटम्स एला चूपना फैंस वेर चूपना डेली वेर कोई फैंस ऐटम चूपना न्यू कलेक्शन अंडी फेस्टिवल डिजन को पीस सिक्स वस्ताई सिक्सवासी इंकिल शिफा मन की इवीं स्टोन वस्तु डिफरेंट ऐटम अंडी मध्य मध्य डिजन वे दाखिल स्टोन गोल प्रिंट वी मोतम मल्ल दी पैच पलोस चूपा पलू शी मत कवर तो डिफरेंट डिजन वे लाइट डिफरेंट कलर्स अंडी इध ब्लौज सेलफना चाला बहुत मन की डेली वेर न्यू कलेक्शन अंडी इवीं मन की फेस्टिवल कलेक्शन दींट वे कैटलाग् ऐटम इधी मन की सिक्स एट ट्वेल्व अला उठाई दींट मन की कलर्स डिफरेंट कलर्स दींट कलर्स कंपलसरी आर वस्ताई आर तीसे एदना सैट वैज मन की फोर फोर मैचिंग उठाई इवी कलर चार्ट अंडी दीन तरह नेक्स्ट ऐटम चूपा इधर शिफान बांदिनी साई शिफान क्लाथ बहुत इप्ड ट्रेनिंग उन्नी बांदी कड्डी बॉर्डर चूपना इध बांदी ऐटम मन की ब्लौज डिफरेंट वस्तु मन पल्लचे इला वी लो रेंजन इध पलू शी मोतम बांदी डिजन चाल कवर ईटम अने लो रेंज ना हई रेंज दाका उठाई राकड़ वाल इबंधे वीडियो काल व्हाट्सएप अवेलेबल 10 to 15,000 कंपलसरी चाहिए दी ब्लौज मन की इला वे का दीन पैन अभी क्रीम पैन वस्ताई ब्लौज इला मिरर हैंड्स को वे सारी कलर्स चूपा इध कैटलाग् ऐटम कंपलसरी 8 वस्ताई 8 तीसे कलर्स डार्क कलर्स उ अभी कलर्स वे मन की 8 कलर्स इध कैटलाग् पीसेस अंडी 4-4 पीसेस डिफरेंट दुरकता नेक्स्ट ऐटम वे मन की प्यूर् सिल्क इमिटेशन अंडी बहुत साफ्टी सिल्क
ఇది మనకి డిఫరెంట్ ఐటము తక్కువ రేంజ్ నుంచి హై రేంజ్ దాకా ఉంటుంది మనకి కలంకారీ ఐటము డిఫరెంట్గా ఉంటుంది బ్లౌజ్ కూడా కాంట్రాస్ట్ బ్లౌజ్ వచ్చేసి మనకి ఇది బ్లౌజ్ ఒకసారి మీకు పళ్ళు కూడా చూపిస్తాను చూడండి శారీ కూడా ఒకసారి ఓపెన్ చేస్తాను ఇది పళ్ళు అండి బ్లౌజ్ కూడా డిఫరెంట్గా మనకి ఇది మీకు బ్లౌజ్ దీంట్లో కలర్స్ కూడా చూపిస్తాను క్యాట్లాగ్ ఐటము కలంకారీ డిఫరెంట్ ఐటమ్ తోటి శారీ మొత్తం కవర్ అయిపోతుంది మనకి की 10 పీసెస్ క్యాట్లాగ్ అండి ఇది 10 కంపల్సరీ తీసుకోవాల్సిందే క్యాట్లాగ్ ఐటము మీకు ఒకసారి కలర్స్ అన్ని డిఫరెంట్ గా చూపిస్తాను చూడండి కలంకారీలో మనకి చాలా ఐటమ్స్ ఉంటాయండి డిఫరెంట్ గా ఒక్కసారి మా సందేశల్కి మీరు విజిట్ చేశారు అనుకోండి మీకే తెలుస్తుంది న్యూ కలెక్షన్ ఎలా ఉంటుందనేది ఫెస్టివల్ కి ఒక్కసారి రండి మా అడ్రస్ వచ్చేసి మహాకాళి టెంపుల్ బ్యాక్ సైడ్ అండి నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది డిఫరెంట్ ఐటము షిఫాన్ లో రింకిల్ షిఫాన్ జార్జెట్ సారీ మొత్తం వీవింగ్ వచ్చేస్తుంది బోర్డర్ కూడా నీట్ గా వీవింగ్ తోటి ప్యాచ్ వచ్చేస్తుందండి దీంట్లో కలర్స్ వచ్చేసి మనకి 8 వస్తాయి సారీ మొత్తం వీవింగ్ వచ్చేస్తుంది ఇది క్యాట్లాగ్ ఐటమ్ అండి క్యాట్లాగ్ కంపల్సరీ తీసుకోవాల్సిందే 88 పీసెస్ మనకి ఇండివిడ్యువల్ పీసెస్ మాత్రమే ఇవ్వరు మీకు కలర్స్ ఒక్కసారి చూపిస్తాను చాలా బాగుంటాయి కలర్స్ వచ్చేసి కాంట్రాస్ట్ అన్ని మనకి బ్లౌజ్ కూడా కాంట్రాస్ట్ వచ్చేస్తుంది కలర్స్ అనేటి మనకి రెగ్యులర్ కాకుండా డిఫరెంట్ ఐటమ్స్ ఇదొక్కసారి చూడండి డిఫరెంట్ మనకి బ్లౌజ్ కూడా చూపిస్తాను మీకు కాంట్రాస్ట్ ఇది బ్లౌజ్ అండి సారీది లిరిల్ షిఫాన్ అండి బాగుంటది లెహరీ డిజైన్ ఈ వీవింగ్ వచ్చేస్తుంది సిల్వర్ వీవింగ్ కానీ ఇది థ్రెడ్ తోటే వచ్చేస్తుంది సిల్వర్ అనేది అక్కడక్కడ సారీ మొత్తం బాగుంటుంది సారీ మాత్రం లైట్ వెయిట్ చాలా బాగుంటుంది ఐటమ్ అనేది ఇది పల్లు పల్లు వచ్చేసి మనకి షిబోరి డిజైన్ తోటి లెహరీ డిజైన్ సారీ మొత్తం ఇలా వస్తుందండి మీకు సిల్వర్ కనిపిచ్చేది మొత్తం వీవింగ్ దీంట్లో కలర్స్ వచ్చేసి మనకి 8 వస్తాయి ఇది కూడా క్యాట్ లాగే అన్ని క్యాట్ లాగే చూపిస్తున్నానని మాత్రం అనుకోవద్దు మనకి 4-4 మ్యాచింగ్ కూడా ఉంటుంది కొన్ని సింగిల్స్ మ్యాచింగ్ కూడా ఉంటాయి మీకు ఒక్కసారి కలర్ చూపిస్తాను ఇందులో దీంది బ్లౌజ్ అండి బ్లౌజ్ వచ్చేసి మనకి డిజైన్ బ్లౌజ్ వస్తుంది డిఫరెంట్ గా ఇది బ్యాక్ కూడా వచ్చేస్తుంది డిజైన్ బ్యాక్ హ్యాండ్స్ ఇలా వస్తుంది మనకి ఇది ఇదంతా జెకార్డ్ వీవింగ్ జెకార్డ్ అన్నమాట మీకు ఒకసారి కలర్ చూపిస్తాను దీంట్లో కలర్ కాంబినేషన్ కూడా చాలా బాగుంటుంది డిఫరెంట్ కలర్స్ అన్ని మనకు వచ్చేసి లైట్ ఉంటాయి కొన్ని డార్క్ ఉంటాయి కలర్స్ వచ్చేసి మనకి 8 కలర్స్ 6 అలా వస్తుంది ఇది కంపల్సరీ క్యాటలాగ్ తీసుకోవాల్సింది ఇది కలర్ చార్ట్ అండి ఇదండి ఇది చందరి సిల్క్ ఐటమ్ ఇది దానికి మీనా బోర్డర్ వచ్చింది బోర్డర్ మీద కూడా వీవింగ్ వస్తుంది సారీ మొత్తం ఆల్ ఓవర్ బూటీ తోటి ఉంటుంది సారీ మొత్తం ఆల్ ఓవర్ బూటీ సిల్వర్ బూట రౌండ్ బూట వస్తుంది సారీ మొత్తం ఆల్ ఓవర్ బూటీ తోటి వస్తుంది ఇదండి కింద మీద మొత్తం మీనా బోర్డర్ పల్లో కూడా మనకు సిల్వర్ మీద మీనా బోర్డర్ తోటి ఉంది పల్లో కూడా చాలా బాగుంది శారీ ఇదిగోండి బ్లౌజ్ మనకి రన్నింగ్ వచ్చింది ఆల్ ఓవర్ రన్నింగ్ బూట ఉంది బ్లౌజ్ కూడా దీంట్లో కలర్స్ వస్తాయి మనకి ఇదిగోండి ఇలా కలర్ చార్ట్ చూడండి చాలా బాగుంటుంది ఇదిగోండి రాయల్ బ్లూ ఇట్లా ఆరెంజ్ ఎల్లో క్రీమ్ ఫైవ్ కలర్స్ వస్తాయి సెట్ వైజ్ తీసుకోవాలి నేను ఇప్పుడు దీని రేట్ చెప్తలేను మీరు స్క్రీన్ షాట్ తీస్తే దీని రేట్ చెప్తాను మా ఎవ్రీడే న్యూ కలెక్షన్ వస్తూనే ఉంటుంది మా వీడియో ఫాలో కావండి టిష్యూ మీద కంచి బార్డర్ వస్తుంది కంచి బార్డర్ శారీ మొత్తం మనకి ఇట్లా బూట వస్తుంది వీవింగ్ తోటి వస్తుంది మీనా బూట వస్తుంది శారీకి పైన కూడా చిన్న బార్డర్ కింద బాగుంది కంచి బార్డర్ తోటి శారీ మొత్తం ఆల్ ఓవర్ బూటీ తోటి ఉంటుంది పల్లో కూడా మనకు రిచ్ పల్లో కాపర్ బూటీ లాగా ఉంటుంది శారీ పల్లోకి కూడా బ్లౌజ్ కూడా మనకి సేమ్ పల్లో ఎట్లా వస్తుందో బ్లౌజ్ కూడా అట్లనే వస్తుందండి ఇదండి శారీ మొత్తం ఇట్లా టిష్యూలో వచ్చి మంచిగా బూటీ చాలా బాగుంటుంది బూటీ ఎంత బాగుంది చూడండి ఎల్లో పింక్ బూటీ వచ్చి కాపర్ జరి వస్తుంది ఇంత బాగుంది ఇలా కూడా కలర్స్ వస్తాయి మనకి ఫైవ్ కలర్స్ చార్ట్ వస్తుంది ఫైవ్ వస్తాయి సిక్స్ వస్తాయి ఎయిట్ కూడా రావచ్చు సెట్ వైజే తీసుకోవాలి ఎందుకంటే మా హోల్సేల్ కదా మీకు సెట్ వైజే ఉంటాయి రేట్ కూడా మనకి ఈ ఫ్యాబ్రిక్లో తక్కువ కానుంచి ఎక్కువ రేట్ దాకా నేను చూపెడతాను ఎందుకంటే ఇప్పుడు పండగ వస్తుంది కదా ఇట్లా రిచ్గా గ్రాండ్గా అంటే చాలా బాగుంటాయి మీరు రండి ఒకసారి బనారస్ ఇది బనారస్లో చాలా బాగుంటుంది ఆల్ ఓవర్ బూటీ తోటి ఉంటుంది శారీ ఆల్ ఓవర్ బూటీ తోటి ఉంటుంది చూడండి పల్లో వస్తుంది మనకు శారీ మొత్తం ఇట్లా వస్తుంది శారీ మొత్తం ఇట్లా ఆల్ ఓవర్ బూటీ తోటి వస్తుంది ఆల్ ఓవర్ బూటీ తోటి మనకు ఫ్లోరల్ ప్రింట్ శారీ మీద కూడా మనకు ఎంబోస్ డిజైన్ వస్తుంది బూట ఎంబోస్ డిజైన్ అంటారు దీన్ని ఇదండి పల్లో కూడా రిచ్ వస్తుంది పల్లో రిచ్ వచ్చి బ్లౌజ్ కూడా మనకి ప్లెయిన్ వస్తుందండి ప్లెయిన్ వస్తుంది కాంట్రాస్ట్ ప్లెయిన్ వస్తుంది ఇదండి హ్యాండ్స్కి బార్డర్ వస్తుంది ప్లెయిన్ వస్తుంది కాంట్రాస్ట్ శారీ చాలా బాగుంటుంది శారీ చాలా బాగుంటుంది దీంట్లో కూడా మనకు డిజిటల్ కలర్స్ మంచి ఫ్యాన్సీ కలర్స్
అఫీషియల్ కలర్స్ ఇక ఉంటాయి, ఇట్లా కలర్స్ వస్తాయి. చీరకు ఒక డిజైన్ కూడా చేంజ్ అవుతుంటాయి, శారీ ప్రతి డిజైన్స్ చేంజ్ అవుతుంటాయి, ఇట్లా కలర్స్ కూడా డిజైన్స్ కూడా చేంజ్ అవుతాయి. ఇట్లా సెట్ వైజే తీసుకోవాల్సి వస్తుంది. చూడండి ఒకసారి, మా ఎవ్రీడే న్యూ కలెక్షన్ వస్తూనే ఉంటుంది. మా వీడియో మా ఛానల్ ఫాలో కావండి. మీరు చెల్లి సిల్క్ అంటారు దీనికి. చెల్లి సిల్క్లో కూడా మనకు ఎంబోస్ డిజైన్ వచ్చింది, ఎంబోస్ జరీ బూటా వస్తుంది. శారీ మొత్తం కింద కూడా మనకు కలంకారీ బార్డర్ తోటి ఉంది, కింద కూడా కంచి బార్డర్, పైన కూడా చిన్న బార్డర్ ఉంది. చిన్న బార్డర్ ఉంది కొన్ని పళ్ళు కూడా మనకు రిచ్ వస్తున్నది. పళ్ళు కూడా రిచ్ పళ్ళతో ఇచ్చాడు, ఎంతో బాగుంది చూడండి. శారీ మొత్తం ఆల్ ఓవర్ బూటీతో ఉంటుంది, రిచ్ పళ్ళు. బ్లౌజ్ కూడా మనకు చిన్న బూటీతో వస్తుంది, చిన్న బూటీ, దాంట్లో కూడా ఎంబోస్ డిజైన్ ఇచ్చారు, చాలా బాగుంది. శారీ ఇవ్వండి మొత్తం, శారీ మొత్తం ఇట్లా ఆల్ ఓవర్ వస్తుంది. దీంట్లో కూడా కలర్స్ వస్తాయి, ఇట్లా బాడతోటి కలర్స్ వస్తాయి మనకి. ఫోర్ కలర్ మ్యాచింగ్ వస్తాయి, ఫోర్ వస్తాయి, సిక్స్ వస్తాయి, దీంట్లో కూడా ఎయిట్ వస్తాయి. ఈ చెల్లి సిల్క్ ఫ్యాబ్రిక్లో కూడా నేను వెరైటీస్ ఎన్నో ఇస్తాను, తక్కువ రేట్ కానుంచి ఎక్కువ రేట్ దాకా ఎన్నో వెరైటీస్ వస్తాయి మేడం. ఎందుకంటే ఇప్పుడు స్పెషల్ పండుగ వస్తుంది కదా, మనకు ఇప్పుడు న్యూ కలెక్షన్ వస్తూనే ఉంటుంది. మా ఛానల్ మీరు ఫాలో కావండి. మా ఛానల్లో కింది నంబర్లో మీరు ఫోన్ చేస్తే, దాని వాట్సాప్ కాల్ చేస్తే నేను దాని రేట్ పెడతాను. టిష్యూ మీద లెలిన్ సిల్వర్ లెలిన్ ఉంది, సిల్వర్ లెలిన్ ఉంది, కింద కూడా సిల్వర్ కడ్డీ బార్డర్ వస్తుంది. శారీ మొత్తం మనకు సీక్వెన్స్ వర్క్ వస్తుంది, సీక్వెన్స్ వర్క్ వస్తుంది. శారీ మొత్తం ఆల్ ఓవర్ సీక్వెన్స్ వర్క్, పైన కూడా మనకు చిన్న బార్డర్ వచ్చింది సీక్వెన్స్ వర్క్ తోటి ఉంటుంది. ఇదిగోండి పళ్ళు, ఇది వస్తుంది టిష్యూ పళ్ళు వస్తుంది. బ్లౌజ్ కూడా మనకు టిష్యూ ఇచ్చాడు. శారీ మొత్తం ఇట్లా సీక్వెన్స్ తోటి ఉంటుంది. శారీ చాలా బాగుంటుంది. ఇదిగోండి దీంట్లో కూడా కలర్స్ వస్తాయి. ఈ టిష్యూలో కూడా మనకు చాలా వెరైటీస్ ఉన్నాయి, తక్కువ రేట్ కానుంచి ఎక్కువ రేట్ దాకా నేను ఇస్తాను. చాలా వెరైటీస్ ఉన్నాయి, మీరు రండి ఇక్కడ చూడండి. మాది రేట్లు కూడా రీజనబుల్ ఉంటాయి. మాకు సంధ్యా సిల్క్ అంటే ఎవరైనా చెప్తారు. దీంట్లో కూడా కలర్స్ చూడండి ఒకసారి. మాది హోల్సేల్, సెట్ వైజే తీసుకోవాల్సి వస్తే రిటైల్ నో అలాట్ ఉంటుందండి. కంచి బార్డర్ వస్తుంది, కింద కూడా సిల్వర్ బార్డర్, పైన కూడా గోల్డ్ బార్డర్ తోటి ఉంది. శారీ మొత్తం ఆల్ ఓవర్ చెక్స్ తోటి, సన్న చెక్స్ లైన్ తోటి, గోల్డ్ చెక్స్ లైన్స్ తోటి ఉంటుంది. మనకు పైన కూడా సిల్వర్ బార్డర్ వచ్చింది. శారీ మొత్తం ఇదిగోండి ఇట్లా మొత్తం ఆల్ ఓవర్ చెక్స్ ఉంటుంది ప్లెయిన్ తోటి. ఇదిగోండి పళ్ళు కూడా కాంట్రాస్ట్ వస్తుంది. ఇదిగోండి బ్లౌజ్ కూడా కాంట్రాస్ట్, ఎంత బాగుందో. బ్లౌజ్ కూడా మనకు బార్డర్ ఇచ్చారు. శారీ కలర్ చూడండి ఎంత బాగుందో. ఇలా కూడా మనకు కలర్స్ వస్తాయి. ఇదిగోండి ఇట్లా గ్రీన్ కలర్స్ ఇట్లా, గ్రీన్కి పింక్ కాంబినేషన్, బ్లూకి ఎల్లో కాంబినేషన్, డ్రామా గ్రీన్కి పింక్కి గ్రీన్ కాంబినేషన్, ఇట్లా ఫోర్ వస్తాయి. ఫోర్ రావచ్చు, సిక్స్ రావచ్చు, ఎయిట్ రావచ్చు, కానీ కలర్స్ మొత్తం ఇట్లా సెట్ వైజే తీసుకోవాలి, సింగిల్స్ మాత్రం ఉండవండి మాది, ఎందుకంటే హోల్సేల్. పోచంపల్లి బార్డర్ పళ్ళు వస్తుంది, శారీ కడ్డీ బార్డర్ వస్తుంది, కడ్డీ బార్డర్, ప్లెయిన్ బ్లౌజ్ వస్తుంది. ఇలా సీకో కాటన్ అంటారు దీన్ని, సీకో క్లాత్. ఈ పళ్ళుకు కూడా డిఫరెంట్ డిజైన్ వస్తుంది చూడండి, ఇలా వస్తుందండి. దీంట్లో కలర్ చార్ట్ చూపిస్తాను నేను చూడండి. గ్రీన్ కలర్, బ్లూ, పీచ్, ఇలా కలర్ చార్ట్ వస్తుంది మేడం. సిక్స్ పీసెస్ కలర్ చార్ట్ ఉంటుంది. సీకో కాటన్ అంటారండి ఈ పళ్ళు, అండ్ డిఫరెంట్గా ఉంటుంది. ఇలా చూపించాను కదా, దీంట్లో కలర్ చార్ట్ అండి ఇది. ఇది కలర్ చార్ట్ ఇలా వస్తుంది. పళ్ళు పోచంపల్లి వస్తుంది, శారీ మాత్రం స్ట్రేట్ లైన్స్ వస్తుంది, కడ్డీ బార్డర్ వస్తుంది. దీంట్లో కలర్స్ ఇంతే అండి. ఇది ఇంకో మోడల్, ఇది కలంకారీ అండి, కలంకారీ సిల్క్. శారీ మొత్తం ఇలా వస్తుంది. ఇది పళ్ళు అండి, కంచి బార్డర్ వస్తుంది, 14 inches బార్డర్ వస్తుంది. ఇది పళ్ళు, ఇది పళ్ళు, ఇది బ్లౌజ్ అండి. ఇది శారీ మొత్తం ఇలా వస్తుందండి. దీంట్లో కూడా కలర్ చార్ట్ వస్తుంది, నేను చూపిస్తాను ఇప్పుడు చూడండి కలర్ చార్ట్. శారీ మొత్తం ఇలా వస్తుందండి. ఇది పళ్ళు అండ్ ఎల్లో కలర్ శారీ, కంచి బార్డర్ వస్తుంది. దీంట్లో కలర్స్ చూడండి, కలర్స్ అన్నీ డిఫరెంట్గా వస్తుంది. దీంట్లో 5 colors అండి, ఇది 5 colors చార్ట్, 14 inches బార్డర్ అండి, 14 inches బార్డర్ వస్తుంది. ఇలా ఉంటుందండి కలర్ చార్ట్. ఇది చూడండి కలంకారీ అండి, ఇది కలంకారీ సిల్క్, ఆల్ ఓవర్ వర్క్ వస్తుంది. టిష్యూ మోడల్, ఇది కూడా కంచి బార్డర్ టైప్, పెద్ద బార్డర్ వస్తుంది, పళ్ళు కూడా డిఫరెంట్ వస్తుంది. 14 inches బార్డర్, పోచంపల్లి డిజైను, టిష్యూ అండి. ఇది టిష్యూ పట్టు లాగా వస్తుంది చూడండి. దీంట్లో ఇది పళ్ళు, శారీ మొత్తం డిజైన్ వస్తుంది. ఇది బ్లౌజ్ కూడా మీకు వర్క్ బ్లౌజ్ వస్తుందండి, వివింగ్ డిఫరెంట్ బూటా వస్తుంది చూడండి. దీంట్లో కూడా కలర్ చార్ట్ చూపిస్తాను నేను ఒకసారి చూడండి. 4 color chart వస్తుంది. మీకు ఇంకొక అవకాశం ఏముంటుందంటే, ఇక్కడ సంధ్యా సిల్క్లో మీకు హోల్సేల్ అండి, టోటల్ బల్క్లో తీసుకోవాల్సి ఉంటుంది. మీకు ఆన్లైన్ కూడా ఆప్షన్ ఉంటుంది. మీకు ఏదైనా నచ్చితే స్క్రీన్ షాట్ కూడా తీసుకోవచ్చు అండి.
ఇది లినిన్ క్లాత్ అండి. లినిన్ పల్లు డిఫరెంట్ గా ఉంటుంది చూడండి. ఇది పల్లు వస్తుందండి. ఇది సారీ మొత్తం లైన్స్ వస్తుంది. దీనికి బోర్డర్ అలాంటిది ఏమీ ఉండదండి. కానీ చాలా బాగుంటుంది క్లాత్. అండ్ లైట్ వెయిట్ క్లాత్ వస్తుంది. రీజనబుల్ రేట్ ఉంటుంది. పల్లుకు కొంచెం చిన్న డిజైన్ వస్తుంది. ఇలా నాట్స్ ఇలా ఉంటుంది. ఇది దీనికి రన్నింగ్ బ్లౌజ్ ఉందండి. దీనిలో కలర్ చార్ట్ చూపిస్తాను నేను చూడండి. సారీ వచ్చేసి ఇలా ఉంటుంది. స్ట్రైట్ లైన్స్ అండి. ఇది ఇది పల్లు. దీనిలో కలర్స్ చూపిస్తాను చూడండి. పల్లు అండ్ సారీ డిఫరెంట్ కలర్. ఇది పల్లు అండి. ఇది సారీ కలర్ అండి. నేను అలా మీకు కనిపిస్తుంది అని చెప్పి ఇలా పెడుతున్నాను. ఇది పల్లు కలర్. ఇది సారీ కలర్ వస్తుంది. డిఫరెంట్ డిఫరెంట్ కలర్స్ కూడా సూపర్ లుక్గా ఉన్నాయి చూడండి. పల్లు కాంట్రాస్ట్ డిఫరెంట్గా వస్తుంది. ఇది డార్క్ చాట్ వస్తుంది చూడండి. గ్రీన్ అండ్ పింక్. దీంట్లో ఇంకా చాలా కలర్స్ అండ్ వెరైటీస్ డిజైన్స్ కూడా ఉంటాయండి. లినిన్ క్లాత్ అండి. ఇది సీక్వెన్స్లో వస్తుంది. చెమ్కీ వర్క్లో వస్తుంది. డిఫరెంట్ డిఫరెంట్ వెరైటీస్ కూడా వస్తుంది దీంట్లో. కలర్స్ కూడా చాలా బాగుంటాయి. శారీ మొత్తం ఇలా బూటా వస్తుందండి. కంచి బార్డర్ వస్తుంది. బార్డర్ కూడా డిఫరెంట్ లుకింగ్ ఉంది చూడండి. కాంబినేషన్ పళ్ళు గ్రీన్ కాంబినేషన్లో ఉంది. అండ్ బ్లౌజ్ కూడా గ్రీన్ వస్తుందండి. దీనిపైన చిన్న చిన్న జరీ బూటా ఉంది చూడండి. చిన్న చిన్న జరీ బూటా కనిపిస్తుంది కదా. జరీ బూటా వస్తుంది. బార్డర్ కూడా పెద్దగా డిఫరెంట్గా వస్తుంది. కంచి బార్డరు. దీంట్లో కలర్ చార్ట్ ఉంది చూడండి. ఫైవ్ కలర్ చార్ట్. ఫైవ్ పీస్ కలర్స్ అండి. ఇది గ్రీను పింక్ గ్రీన్ ప్యారెట్ గ్రీన్ పింక్ రెడ్ కలర్ అండి. రెడ్ గ్రీన్ కాంబినేషన్ అన్ని కలర్ఫుల్గా ఉంటుంది. ఐటమ్ చాలా బాగుంది చూడండి. ఇది ఒకసారి ఇలా. ఇది తస్సర్ సిల్క్ శారీ అండి. తస్సర్ సిల్క్ క్లాత్. దీనిపైన సిల్వర్ బుటా వస్తుంది. ఇలా కాంట్రాస్ట్ బార్డర్ వస్తుందండి చూడండి. మీకు లుకింగ్గా కనిపిస్తుంది. కాంట్రాస్ట్ పళ్ళు కాంట్రాస్ట్ బార్డర్ అండి. బ్లౌజ్ కూడా బార్డర్ కలరే బ్లౌజ్ వస్తుందండి. సిల్వర్ బార్డర్ వస్తుంది. సిల్వర్ బుటా వస్తుందండి దీంట్లో చూడండి. మీకు అబ్జర్వ్ చేయండి. మంచిగా కనిపిస్తుంది డిఫరెంట్గా. చాలా కలర్ఫుల్ లుకింగ్గా ఉంది. లైట్ షార్ట్స్ ఇవన్నీ ఇంగ్లీష్ కలర్స్ అండి. లైట్ కలర్స్ ఇవన్నీ డిఫరెంట్ డిఫరెంట్ కలర్స్ ఉన్నాయి చూడండి. లైట్ యాష్ గ్రే లెమన్ ఎల్లో మెహందీ గ్రీన్ పెసర్ గ్రీన్ బార్డర్ అండి. పిసా గ్రీన్ ఫైవ్ కలర్స్ అండి దీంట్లో చూడండి. ఈ క్లాత్ లైట్ వెయిట్ వస్తుంది. డిఫరెంట్ డిఫరెంట్ కలర్స్ వస్తాయి. కంచి బార్డర్ వస్తుందండి. బాందిని డిజైన్ వస్తుంది మొత్తం. బాందినిలో చిన్న చిన్న డిజైన్స్. ఇది పళ్ళు వస్తుందండి. పళ్ళుకి చిన్న చిన్న ఫ్లవర్స్ ఇట్లా డిఫరెంట్గా గొండాల టైప్ ఉంది. కంచి బార్డర్ అండి. ఇది కంచి బార్డర్ కనిపిస్తుందండి మీకు. కంచి బార్డర్ చూడండి. ఇది కంచి బార్డరు. డిఫరెంట్గా వస్తుంది. శారీ మొత్తం ఇలా వస్తుందండి. శారీ మొత్తం ఇలా వస్తుంది మీకు. సీక్వెన్స్ థ్రెడ్ వర్క్ రెండు కలిపి బ్లౌజ్ వస్తుందండి. ఇది ఇది బ్లౌజ్ అండి. ఇది శారీ మొత్తం ఇలా వస్తుంది. ఇది పళ్ళు డిఫరెంట్గా వస్తుందండి చూడండి. దీంట్లో కలర్ చార్ట్ చూపిస్తానండి నేను చూడండి. బాటిల్ గ్రీన్ అండి. పెసర్ గ్రీన్ డిఫరెంట్ కలర్స్ అండి. ఫోర్ కలర్స్ వస్తుంది. బార్డర్ కూడా చాలా లుకింగ్గా ఉంది చూడండి. దీంట్లో పళ్ళుకి మీకు డిఫరెంట్ బూటాస్ వస్తాయండి. ఇట్లా గొండల టైప్ డిఫరెంట్గా వస్తుంది. కంచి బార్డర్ వస్తుంది. దీనికి అబ్జర్వ్ చేసి చూడండి. మంచి డిఫరెంట్ కనిపిస్తుంది. కంచి బార్డర్ వస్తుంది. ఇలా బార్డరు థ్రెడ్ వర్క్ షైనింగ్ కూడా వస్తుంది దీంట్లో. ఇంకా డిజైన్స్ వేరే వేరే వెరైటీస్ డిజైన్స్ ఉంటాయండి దీంట్లో. మీకు ఇది నచ్చినట్టయితే దీని స్క్రీన్ షాట్ కూడా తీసుకోవచ్చు అండి. పటోలా ప్యూర్ పటోలా పట్టు. మనకు అన్ని ఇక్కడ డిజైన్లు వస్తాయి మనకి. ఇందులో ఇక్కడ డిజైన్లు కూడా మారుతాయి. మనకు జెర్రీ వివింగ్ తోటి వస్తుంది. శారీ మొత్తం ఫుల్ ఉంటుంది. బార్డర్ కాంట్రాస్ట్ బార్డర్ వచ్చి వివింగ్ బార్డర్ వస్తుంది. పైతానిక్ బార్డర్ అంటారు. ఇక్కడ బార్డర్ అంటారు. తక్కువ ధర నుంచి ఎక్కువ రేట్ దాకా ఉంటాయండి. ఇలా డిజైన్లు కూడా మారుతుంటాయి మనకు. నేను ప్రస్తుతం ఒకటే డిజైన్ చూపిస్తున్నాను. ఇలా మనకు తక్కువ ధర నుంచి ఎక్కువ రేట్ దాకా ఉంటాయి. సెట్ వైజ్ తీసుకోవాలి. శారీ మొత్తం ఫుల్ వివింగ్ ఉంటుంది నీకు. ఇది రిచ్ పళ్ళు. బ్లౌజ్ బ్లౌజ్ ప్లెయిన్. ఇందులో మనకు డిజైన్స్ కూడా మారుతాయి. ప్రజెంట్ న్యూ ఐటమ్ ఇది. ఇందులో వచ్చేసి కలర్స్ మా దగ్గర ఏది తీసుకున్నా కానీ కంపల్సరీ సెట్ వైజ్ తీసుకోవాలి. ఆర్ఆర్ ఉంటాయి. ఆర్ఆర్ తీసుకోవాలి. రిటైల్ మాత్రం ఉండదు. మాది కంప్లీట్ హోల్సేల్ ఉంటుంది. పెన్ కలంకార్ అంటారు. దూపెన్ కలంకార్ పట్టు కూడా అంటారు. ఇది దూపెన్లో మనకు ఇంట్లో కలంకార్ డిజైన్లు వస్తాయి. అన్నీ డిఫరెంట్ డిఫరెంట్ డిజైన్లు వస్తాయి. మన కంచి బార్డర్ కూడా వచ్చి ఇంట్లో డిజైన్లో కూడా బార్డర్ మారుతుంటాయి మనకు. డిజైన్స్ ఇంట్లో డిజైన్స్ కలంకార్ వస్తాయి. ఎలిఫెంట్ వస్తుంది. పికాక్ వస్తుంది. అన్నీ డిఫరెంట్ డిఫరెంట్ డిజైన్లు వస్తాయి మనకు ఇందులో వచ్చేసి. పైన కూడా మనకు కంచి బార్డర్ ఇచ్చాడు. రిచ్ పళ్ళు కాంట్రాస్ట్ బ్లౌజ్. బ్లౌజ్ కూడా కంచి బార్డర్ వస్తుంది. ఇందులో మనకు డిజైన్లు కూడా మారుతుంటాయి. దూపెన్ పట్టుల్లో కూడా మనకు బ్రోకెట్ డిజైన్ వచ్చి కంచి బార్డర్ వస్తుంది. బుట్ట వచ్చి కంచి బార్డర్ వస్తాయి. ఇలా డిజైన్లు అన్నీ వేరే వేరే ఉంటాయి. ఇప్పుడు చూడండి, ఈ డిజైన్ వేరే వచ్చి కలర్స్ వేరే వస్తున్నాయి. ఇట్లా డిజైన్లు కూడా మారుతుంటాయి. నేను ఏంటంటే రేట్లు చెప్తలేను. ఎందుకంటే మేము మీరు బయట అమ్ముకోవడానికి
ఇబ్బంది అవుతుంది కాబట్టి నేను రేట్లు చెప్పడం లేదు. ఏది తీసుకున్నా కానీ మినిమం 4 తీసుకోవాలి. మాది కంప్లీట్ హోల్సేల్ ఉంటుంది. ఇందులో వచ్చేసి డిజైన్స్ ప్యాటర్న్స్ అన్నీ వేరు వేరు వస్తాయి. డిఫరెంట్ డిఫరెంట్ ఉంటాయి డిజైన్లు కూడా. ఇది వచ్చేసి డోలా క్రేప్ జార్జెట్ అంటారు. సారీ మొత్తం 4 ఫింట్ వచ్చి సిల్వర్ బూట్ వచ్చింది, గోల్డ్ బూట్ వచ్చింది. మనకు ఇది పళ్ళు వచ్చేసి రిచ్ పళ్ళు, కంచి బార్డర్ వచ్చి సిల్వర్ బార్డర్ వచ్చింది, డబుల్ బార్డర్ పైన కూడా మనకు బార్డర్ వచ్చింది. రిచ్ పళ్ళు కాంట్రాస్ట్ బ్లౌజ్, బ్లౌజ్ కూడా బార్డర్ వచ్చింది. సారీ మొత్తం ఉంటుంది. ఇందులో డోలో క్రేప్ జార్జెట్ ఇట్లా ఇందులో కూడా కంచి బార్డర్, బూట పైపింగ్ బార్డర్, హెవీ బ్లౌజ్ తోటి వస్తున్నాయి. మన ఇందులో డిఫరెంట్ డిఫరెంట్ వెరైటీలు ఉంటాయి. ఇందులో కూడా మనకు ఇంకా డిజైన్స్ ప్యాటర్న్స్ అన్నీ వేరే వేరే వస్తాయి. ఏదైనా నచ్చినట్లయితే స్క్రీన్ షాట్ చేసి వాట్సాప్ నెంబర్ ఉంటుంది, దానికి వాట్సాప్ చేసారు అనుకో, రేటు కానీ ఇంకా వేరే ఐటమ్ కావాలంటే చూపిస్తాము. ఇక్కడైతే డోర్ డెలివరీ ఉంటుందండి. అవుట్ ఆఫ్ అయితే ట్రాన్స్పోర్ట్ కూడా ఉన్నది. మన దగ్గర ఏంటంటే బిల్ చేసే 10-15 అబౌవ్ తీసుకోవాలి. ఇది వచ్చేసి జార్జెట్. జార్జెట్లో కూడా మనకు విస్కో జార్జెట్ ఉంటుంది, ఆర్గాంజా జార్జెట్ ఉంటుంది, క్రేప్ జార్జెట్ ఉంటుంది. నేను చూపించేది ఇప్పుడు జార్జెట్ ఐటమ్. మనకు లైట్ వెయిట్ ఉంటుంది. శారీ మొత్తం వచ్చేసి కాపర్ బూట్ వచ్చింది, రిచ్ పళ్ళు, కాంట్రాస్ట్ బార్డర్ వచ్చి కంచి బార్డర్ వచ్చింది. కింద పైన సేమ్ బార్డర్ ఉంటుంది మనకు. ఇందులో కూడా డిజైన్లు మారుతుంటాయి, డిజైన్లు బార్డర్లు అన్నీ మారుతుంటాయి. ఇందులో జార్జెట్లు కూడా డిఫరెంట్ డిఫరెంట్ ఉంటాయండి. కాంట్రాస్ట్ బ్లౌజ్ రిచ్ పళ్ళు ఉంటుంది. ఇందులో వచ్చేసి మనకు ప్యాటర్న్స్ కూడా వేరే వేరే ఐటమ్స్ ఉంటాయి. హెవీ బ్లౌజ్ కూడా వచ్చింది. ఇందులో కంచి బార్డర్ వస్తాయి, బ్రోకెట్ డిజైన్లు వస్తాయి, అన్నీ డిఫరెంట్ డిఫరెంట్ ఉంటాయి. ఏది తీసుకున్నా కంపల్సరీ సెట్ వైజ్ తీసుకోవాలి. మాదేంటంటే బల్క్గా కూడా షోరూంలకు కూడా పంపిస్తుంటాము, ఎందుకంటే షాపింగ్ మాల్స్ కూడా పంపిస్తుంటాము. మా దగ్గర అంటే ఏంటంటే రీజనబుల్ రేట్స్ ఉంటాయి. మీరు తీసుకొని కూడా మీరు బయట అమ్ముకోవడానికి కూడా కాంపిటీషన్ రేట్తో కూడా అమ్ముకోవచ్చు. మా దగ్గర మార్కెట్ కంటే చాలా తక్కువ ఉంటాయి రేట్లు కూడా. చూడండి, ఇందులో వచ్చేసి 10-12 కలర్స్ ఉంటాయి. 4 కలర్స్ కంపల్సరీ తీసుకోవాలి సెట్. ఈ ఐటమ్ వచ్చేసి గద్వాల పట్టు. ఇందులో మనకు కూడా గద్వాల పట్టులో కూడా ఇది గ్యాప్ బార్డర్ వచ్చి కంచి బార్డర్ వచ్చింది. శారీ మొత్తం గోల్డ్ బూట ఉంటుంది. ఇందులో సిల్వర్ బూట వచ్చి, బ్లాక్ పళ్ళు వచ్చి, సిల్వర్ పళ్ళు కూడా వస్తుంది. ఇందులో కంచి బార్డరు మళ్ళీ డిఫరెంట్ ప్యాటర్న్లు ఉంటాయి. గ్యాప్ బార్డర్ కూడా వస్తుంది. డిజైన్స్ ప్యాటర్న్స్ మారుతుంటాయి. నేను ఇప్పుడు కుట్టు బుట్ట అంటారు ఈ ఐటమ్, ఈ ఐటమ్ చూపిస్తున్నాను. ఇందులో కూడా డిజైన్స్ బుట్టలు బార్డర్లు మారుతుంటాయి మనకు. ఇగో ఇట్లా డిజైన్స్ కానీ బార్డర్లు కానీ బుట్టలు కానీ మారుతుంటాయి. రిచ్ పళ్ళు వస్తుంది. మనకు బ్లౌజ్ కూడా కాంట్రాస్ట్ ఉంటుంది, బ్లౌజ్ కూడా బార్డర్ వస్తుంది. ఇందులో కూడా మనకు డిజైన్లు ప్యాటర్న్లు అన్నీ వేరే వేరే వస్తాయి. మనకు రేట్లు చెప్తలేను, ఎందుకంటే మీకు అమ్మ వాళ్ళకి ఇబ్బంది అవుతుంది కాబట్టి. మాది కంప్లీట్ హోల్సేల్ ఉంటుంది. ఏది తీసుకున్నా 4-4 మ్యాచింగ్ తీసుకోవాలి. ఇందులో గద్వాల పట్టులో కూడా బుట్ట వచ్చి మనకు కంచి బార్డర్ వస్తుంది. ఇంకా కొత్తగా కూడా ఐటమ్ వస్తుంది, న్యూ ఐటమ్ కూడా. ఇందులో గ్యాప్ బార్డర్ కూడా, గద్వాల్లో గ్యాప్ బార్డర్ కూడా వస్తుంది. డిజైన్స్ ప్యాటర్న్స్ అన్నీ వేరు వేరు వస్తాయి. మనం ఏంటంటే అమ్ముకున్న వాళ్ళకు ఇబ్బంది అవుతుంది కాబట్టి రేట్లు కూడా చెప్తలేను. ఏది తీసుకున్నా సెట్ వైజ్ తీసుకోవాలి. మనది ఏంటంటే క్వాలిటీ మెయింటైన్ చేస్తాము. మన బజార్ కంటే 10-20 రూపాయలు మా దగ్గర కంపల్సరీ తక్కువ ఉంటుంది. మీరు ఎక్కడ పోయినా చూసుకోవచ్చు. మేము ఇంకా పెద్ద పెద్ద షాపింగ్ మాల్లో కూడా మేము డెలివరీ చేస్తుంటాము, సప్లై చేస్తుంటాము. నమస్తే.